ఓకే. ఈ షాట్‌లో అయితే మనం యాపిల్ ఎయిర్‌పాడ్స్ ప్రో అన్బాక్సింగ్ అయితే చేసి చూద్దాం. యాక్చువల్లీ ఇది మా ఫ్రెండ్‌ది. ఆడు ఆల్రెడీ అన్బాక్స్ చేసేసిండు గానీ, వీడియో కోసం అయితే మళ్ళీ ఇంటికి రమ్మని చెప్పి అన్బాక్సింగ్ అయితే చేస్తున్నాం. అండ్ పైన బాక్స్ ఓపెన్ చేసేసిన తర్వాత అయితే పైన నోట్ ఉంటది. ఆ నోట్ కూడా తీసి పక్కన పాడేద్దాం. అండ్ నెక్స్ట్ అయితే కేసే ఉంది. కేస్‌కున్న కవర్ పీకేస్తే కేస్ చూడండి మస్తుంది కదా! అండ్ లోపల అయితే మనకు ఎయిర్‌పాడ్స్ అయితే ఉన్నాయి 2. దాన్ని కూడా తీసేస్తే ఇంకా కింద అయితే మనకు కేబుల్ ఉంది. దాని ఛార్జింగ్ కేబుల్ ఛార్జింగ్ కోసం. అండ్ దాని కింద వచ్చేసి మనకి ఇయర్ టిప్స్. సో, ఎక్స్ట్రా ఇయర్ టిప్స్ కూడా వచ్చినాయి. దాట్స్ గుడ్. అండ్ దాని తర్వాత అయితే కేస్ అయితే నేను తీసుకున్న చేతిలో అయితే పెట్టుకున్నా. అండ్ యాపిల్ ప్రీమియం క్వాలిటీ అయితే పట్టుకుంటేనే తెలిసిపోతుంది. మస్తు ఉంది క్వాలిటీ. అండ్ ఈ వీడియో మీకు నచ్చితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఈ వీడియోకి ఒక లైక్ కూడా ఇచ్చుకోండి.